มาเล่นกับพวกเราตั้งหลายปีนะ 10 ปี พระอาจารย์ต้องลงมาเล่น ลากพวกเราขึ้นจากขี้โคลน สร้างธรรมะนุ่มๆ แล้วก็ใส่ตัวละเอียดด้วย พระอาจารย์ชอบพูดธรรมะตัวละเอียด ชอบพูดธรรมะเงียบๆ บรรยากาศเงียบๆ ด้วยเสียงออกมาจากข้างใน ช้าๆ ละเอียดละเอียด ประณีตทุกคำ ชนิดที่ว่าทุกคำพูดของพระอาจารย์ ถ้าพวกเราเกาะดีๆ พวกเราจะเห็นแต่ความบริสุทธิ์ ลูกของเรามีกี่คนนะ คนเดียวล่ะ สองคนบอก อ๋อ เป็นสาวแล้ว นี่คนเล็กล่ะ ห่างกันกี่ปี สิบเท่าไหร่ แม่น นั่นแหละ ถ้าเขาได้ฝึกบ่อยๆ เขาไปฝึกแล้วใช่ไหม เออ ดีมาก เขาไปฝึกบ่อยๆ เขาจะให้เขาเข้ามานอนกลางจิตพระอาจารย์บ่อยๆ นะ ให้เขาซึมซับองค์ปัญญาพระอาจารย์ให้หมด ซึมซับสัจจะ สัจจะของพระอาจารย์ตั้งมายังไง แล้วก็ให้เขาซึมซับการให้อย่างไร้ขอบเขต พวกเราเรียกกันว่าเมตตา ความเมตตามันเป็นความสกปรก เพราะมีผู้เมตตา แต่การให้เนี่ยที่บริสุทธิ์มันไม่มีผู้ให้ จึงเรียกว่าบริสุทธิ์ ถ้าการให้ยังเป็นผู้ให้อยู่ การให้นั้นก็เป็นเพียงทานัง เป็นเพียงการให้ที่สกปรก การให้ที่บริสุทธิ์คือการให้ที่ปราศจากผู้ให้ คือผู้ที่บริบูรณ์แล้วในธรรมเท่านั้นถึงจะเป็นแบบนี้ได้ แต่ละคนลูกศิษย์พระอาจารย์มีแต่คนเก่งๆ หลายลักษณะ พระอาจารย์จะไม่ค่อยห้ามความเก่ง เขาพยายามผลักดันให้เขาเก่ง พระอาจารย์ต้องการให้พวกเราเก่งที่สุดในโลก ชนิดที่ว่าทุกคนมากราบมาไหว้ นั่นแหละ มากราบไหว้ลูกศิษย์พระอาจารย์ พระอาจารย์ไม่ค่อยชอบเก่งคนเดียว พระอาจารย์ไม่ชอบเก่ง พระอาจารย์เกลียดความเก่ง เพราะความเก่งมันทำให้เราอวดดีอวดเก่ง มันทำให้เราเหนื่อย มันทำให้เราวุ่นวายกับความรู้ มันเป็นของสกปรกสำหรับพระอาจารย์ พระอาจารย์สมัยทำงานนะ ก่อนจะมาบวชนั่นแหละ ความรู้ที่พระอาจารย์ได้รู้ตอนสมัยทำงาน คือพระอาจารย์รู้หมดเลยในระบบโรงงาน บริหารจัดการวางแผน แต่ความเก่งนั้นมันตายไปกับเรา เวลาตอนพระอาจารย์ลาออกจากที่ทำงานเพื่อจะมาบวชตลอดชีวิต ปรากฏว่าทุกคนไม่มีใครทำงานตรงนี้ได้แบบบริบูรณ์ พระอาจารย์สร้างโครงสร้างไว้ โปรแกรมทุกอย่างไว้อย่างดี แต่ปรากฏว่าพอพระอาจารย์ออก ความรู้มันมากับเราด้วย ความรู้วิชาที่ต้องสอนคนน่ะ มันอยู่กับเรา พระอาจารย์ก็เลยเกลียดความรู้เลย ทำไมความรู้ต้องอยู่กับเรา ทำไมไม่ไปอยู่กับคนอื่น เขาจะได้เอาความรู้นี้ไปสอน ไปดูแลบริษัทต่อ พระอาจารย์บอก พระอาจารย์ไปแล้วนะ ฝากบริษัทด้วย ดูแลบริษัทให้ดี พระอาจารย์ถ่ายทอดความรู้ทั้งหมดให้ลูกน้อง ถ่ายให้หมด แต่มันรับได้แค่ 50 เปอร์เซ็นต์ ความรู้อีก 50 เปอร์เซ็นต์ยังอยู่ข้างในพระอาจารย์เนี่ย ให้เขาก็รับไม่ได้ เขาบอกว่ารับไม่ไหว พระอาจารย์ทุกข์มากเลย พระอาจารย์เกลียดความรู้ เกลียดความเก่ง เกลียด เพราะมันทำให้เราทุกข์ พระอาจารย์ก็เลยมีอุปนิสัยทิ้งความรู้เลย พระอาจารย์ไม่มียึดความรู้ แม้กระทั่งบรรลุธรรมรู้แจ้ง พระอาจารย์ยังทิ้งมันเลย พอทิ้งแล้วกลับเจอธรรมที่ละเอียดกว่าเดิมอีก กลับไปเจอความบริสุทธิ์กว่า ตอนที่ขันธ์ห้าแตกละเอียด อวิชชาพังออกจากหัวใจ จิตบริสุทธิ์ รู้ว่าไม่เกิด แล้วไง นี่คือสิ่งที่พระอาจารย์แบบ แล้วไง มันมีแต่ความบริสุทธิ์แล้วไง มันมีประโยชน์อะไรกับความบริสุทธิ์ เมื่อมันไม่ได้ไปตั้งอยู่ในจิตของพวกเราอะ มันมีประโยชน์ตรงไหนกับความบริสุทธิ์ พระอาจารย์ก็เลยทิ้งความรู้ พอทิ้งความรู้ปุ๊บ กลับกลายเป็นว่า มันละเอียดกว่าเดิมอีกเนี่ย มันกลับไปเจอความบริสุทธิ์ ที่พระพุทธเจ้าทั้งหลายท่านบริสุทธิ์ ไปเห็นจิตพระพุทธเจ้า ได้เห็นความบริสุทธิ์ของพระองค์ ได้ไปซึมซับ ได้ไปกราบ ได้ไปนอนบนตักนั่นแหละ ว่าไปแล้ว กอดพ่อเล่นอยู่นั่นน่ะ อุปมาแบบนั้นน่ะ พระอาจารย์จึงต้องมาประกาศความรู้ พระอาจารย์ละเอียด จริงๆ ความรู้มันละเอียดไปถึงตัวแก่นธาตุ ทีนี้เวลาพระอาจารย์มาสอนพวกเราอะ รู้ไหม พระอาจารย์ต้องลดตัวลงมากี่ขั้นเนี่ย กว่าจะมาเกือกกลั้วอยู่ในขั้นสอน ขั้นพื้นฐานเนี่ย เวลาพระอาจารย์มาสอนพวกเรา พระอาจารย์ก็ต้องทำตัวแบบพวกเราอะ แล้วก็สอนพวกเราอะ ทำตัวเหมือนกับว่าตัวเองเป็นมนุษย์ คือมันไม่เหลือความเป็นมนุษย์ พอไต่ระดับไปถึงจุดสูงสุด ทีนี้พอลงมาสอนพวกเรา มันกลับต้องมาเริ่มต้นใหม่ ทำตัวเหมือนตัวเองเป็นมนุษย์ พระอาจารย์ต้องมาเล่นกับความเป็นมนุษย์อะ ทั้งๆ ที่มันพ้นไปแล้วอะนะ พระอาจารย์ต้องกลับมาเล่นกับความเป็นมนุษย์ เริ่มเอาภาษามนุษย์มาใช้ เริ่มเอาหลักการต่ำๆ มาสอนพวกเรา หลักการที่พวกเรากำลังศึกษาธรรมะกันอยู่นี่คือหลักการต่ำๆ เลย เป็นความรู้ของมนุษย์โลกอะ แต่ความรู้แท้เรื่องจิตมันเป็นเรื่องออกนอกโลก พ้นจากโลก พ้นจากสามมิติ พ้นจากอนันตมิติ มันเป็นเรื่องของธาตุบริสุทธิ์อะ พระอาจารย์มองเห็นอย่างเงี้ย เนี่ย โลกมนุษย์ อันนี้คือกรงขังของมนุษย์อะ เนี่ย ไอ้เนี่ยคือมนุษย์อะ อันนี้คือมนุษย์อยู่ในเนี่ย พอพระอาจารย์ออกมาเห็นทุกอย่าง เห็นทั้งหมดในอนันตจักรวาลแล้ว พระอาจารย์ต้องกลับมาโลกมนุษย์อะ เพื่อเข้าไปข้างในโลกมนุษย์ เพื่อมาเล่นกับพวกเราอย่างเงี้ย แล้วต้องมามีรูปร่างเหมือนมนุษย์ ต้องมาคิด มานึก มามีอารมณ์ มาทรงจำ มารับรู้เหมือนมนุษย์อะ พระอาจารย์ต้องเข้ามาอยู่ข้างในเนี่ยกับพวกเราอะ แล้วก็สอนพวกเราในความเป็นมนุษย์เนี่ย ให้มีความรู้สึกว่า โอ้ ทำไมพระพุทธเจ้าต้องมาเหนื่อยขนาดนี้ อ๋อ เพราะมันเป็นทางเดียวเหรอ มันไม่มีทางอื่นเหรอ พระอาจารย์ก็พิจารณา เออ มันไม่มีทางอื่นเลย แล้วทำแบบนี้พวกเราพ้นจากวัฏฏะได้ไหม ไม่ได้ พ้นได้ไม่หมด แล้วทำทำไม พอพิจารณาความรู้นี้ของพระพุทธเจ้า พระอาจารย์ก็น้ำตาไหล สงสารพระพุทธเจ้า ทำไมพระพุทธเจ้าต้องมาเหนื่อยเพื่อพวกเรา พวกเรามีคุณค่าอะไรที่จะให้พระองค์มาเหนื่อย พวกเรามีคุณค่าไหม ที่จะให้พระพุทธเจ้ามาเหนื่อยเพื่อพวกเรา พวกเราทำได้แค่เพียงเอาตัวเองรอด ช่วยใครก็บ่ได้ ทำไมพระพุทธเจ้าต้องมาทำเพื่อพวกเรา เพื่อให้พวกเรารอด นี่พูดแบบในเชิงความเป็นมนุษย์นะ พอพิจารณาไปปุ๊บ มันก็น้ำตาไหล ในความที่พระพุทธเจ้าต้องมาเหนื่อยกับพวกเรา ความรู้ก็ตีขึ้นมา พระพุทธเจ้ารับผิดชอบพวกเรา ใช่ไหม พระพุทธเจ้ารับผิดชอบพวกเรา พาพวกเราพ้น ใช่ไหม แล้วมีใครรับผิดชอบพระพุทธเจ้า กับความเหนื่อยฟรี ท่านต้องทุ่มเทขนาดไหนเพื่อจะมาสอนพวกเรา ท่านต้องลดตัวลงมาต่ำๆ เพื่อมาเล่นอยู่กับเรา เหมือนกับเราลดตัวมาเล่นอยู่กับลูก เด็กน้อยเล่นโคลนอยู่เนี่ย เราก็ต้องมาเล่นโคลนกับลูก นั่นหมายความว่าไง นั่นหมายความว่าพระองค์ต้องมาทำแบบนี้ มหาศาล แล้วสิ่งที่ได้คืออะไร พวกเราเห็นแก่ตัวเหมือนเดิม ใช่ไหม เอาแค่ตัวเองรอด ไม่ได้พากันและกันพ้นจากวัฏฏะ ไม่เคยแม้แต่จะกล้าตั้งสัจจะ จะพาทุกดวงจิตพ้นจากวัฏฏะ พระอาจารย์พิจารณาธรรมตรงนี้น้ำตาไหล ใครจะรับผิดชอบความเป็นพระพุทธเจ้า พระองค์ต้องมาเหนื่อยฟรี แล้วพวกเราก็ยังเห็นแก่ตัวเหมือนเดิม สิ่งที่เราทุ่มเทมา มันกลับไม่เกิดประโยชน์อะไรเลย พระพุทธเจ้าทำมาเหนื่อยเปล่าเลยเนี่ย น้ำตาไหล เพราะพวกเรายังคงเวียนว่ายในวัฏฏะอยู่ เมื่อไหร่หนังเรื่องนี้จะจบ เมื่อไหร่ละครเรื่องนี้จะจบ เมื่อไหร่พวกเราจะมีจิตสำนึก ที่จะให้ละครเรื่องนี้มันจบ ถูกไหม ใช่ไหม ให้หนังเรื่องนี้มันจบดีกว่าไหม ไม่ต้องมีพระพุทธเจ้าแล้ว ไม่ต้องมีสัตว์โลกด้วย เพราะถ้าไม่มีสัตว์โลกมาเกิด ก็ไม่มีพระพุทธเจ้ามาอุบัติ สัตว์โลกมาเกิดกัน ก็เพราะพวกเราเห็นแก่ตัว มันจึงมาเกิดไม่จบ พระพุทธเจ้าก็ต้องเหนื่อยมาลงมา มาอุบัติเพื่อมาพาพวกเราพ้น ถูกไหม และสุดท้ายพอมาสอนพวกเรา พวกเราก็แค่เอาตัวเองรอด เคยจะพาทั้งหมดพ้นจากวัฏฏะไหม กล้าตั้งไหม ไม่กล้า เอาแค่ตัวเองรอด บรรลุธรรมแล้วก็อยู่ในป่า อยู่ในที่เงียบๆ ไม่บอกไม่สอนใคร เต็ม พระอาจารย์ก็เคยจะเป็นอย่างนั้น มีความรู้สึกว่ามันสบายแล้ว มันไม่ต้องไปทำอะไร แต่มันทำไม่ได้ พระอาจารย์ทำแบบนั้นไม่ได้ จิตพระอาจารย์มันไม่ยอมให้ทำแบบนั้น มันทำไม่ได้เลย ถ้าพระอาจารย์ทำแบบนั้น พระอาจารย์ก็ตายทันที เพราะมันตั้งมาว่าจะพาพวกเราพ้น พอพิจารณาปุ๊บก็ยังว่า โอ้ งั้นลูกขอรับผิดชอบพระพุทธเจ้าทั้งหมดเอง นับแต่นี้ลูกจะพาทุกดวงจิตพ้นวัฏฏะ ลูกจะขอรับผิดชอบเองทั้งหมด พ่อพระพุทธเจ้าเฝ้าดูลูกเถิด ลูกจะทำมันให้สำเร็จ ดีปะ ดีปะ พระอาจารย์จึงได้สร้างธรรมะมา 800 กว่าเทป แล้วก็สร้างไปทุกวัน ทำทุกวัน พาหมู่เพื่อนพระด้วยกันไปท่องเที่ยวในโลกใบนี้เป็นครั้งสุดท้าย เพื่อเขาจะได้มีประสบการณ์ เพื่อเขาจะได้รู้ว่าพระอาจารย์เป็นยังไง ความรู้ที่กำลังทำอยู่ตอนนี้ นี่คือความรู้อยู่ในโลกนั่นเอง อยู่ในไอ้นี่แหละ อยู่ในไอ้กระโถนนี่แหละ โลกเราเปรียบเสมือนกระโถนนี่แหละ พระอาจารย์ต้องลงมาอยู่ในกระโถน มันเล่นอยู่ในกระโถน เพื่อให้พวกเราได้เรียนรู้วิธีการออกจากกระโถน ได้อยู่ในกระโถนเป็นครั้งสุดท้ายให้เป็นประโยชน์ มาสอนวิชาอยู่ในกระโถนให้มีประโยชน์สูงสุด เพื่อจะออกจากกระโถนกัน ไร้สาระไหม โคตรไร้สาระเลย พวกเรามาหลงอยู่ในกระโถน มันกับไหปลาแดก พวกเรามาเป็นหมู่หนอนอยู่ในไหปลาแดกเลย มันมีคุณค่าสำหรับเราเหลือเกินในไหปลาแดก พระอาจารย์อยากบอกพวกเราว่า นี่คือไหปลาแดก นี่คือกระโถนที่พวกเรามาอาศัยอยู่ข้างในนี้ พระอาจารย์ก็ต้องลงมาพาพวกเราเล่นอยู่ในกระโถนนะ หมู่พระภิกษุทั้งหลายที่พาเขาเล่นอยู่ในกระโถนเป็นครั้งสุดท้าย อยากเที่ยวในกระโถนใช่ไหม เดี๋ยวเที่ยวกันให้เต็มที่เลย สนุกให้เต็มที่ซะในกระโถนนี้ พาทุกคนสนุกให้เต็มที่ในกระโถน เพื่อจะได้มีคุณค่า เพื่อจะได้สอนเขาให้เขาได้ออกมาจากกระโถน ออกมาดูมองไกลๆ มองออกมาจากอนันตจักรวาลแล้วมองเข้าไปในกระโถน มันจะเห็นดวงดาวมากมาย อนันตมิติมากมาย และกระโถนอยู่นู่นไกลๆ นู่น กระโถนที่พวกเราอาศัยอยู่เนี่ย พวกเราจะได้เห็นภาพรวมว่าเป็นแบบไหน พระอาจารย์อยากพาหมู่พระได้เห็นหมด อนาคตเขาอาจจะได้เห็นมากขึ้นมากขึ้น เนี่ย ขณะที่พาพวกเราเนี่ยมาท่องเที่ยวจาริกแล้วก็ประกาศธรรมะเนี่ย แต่ละท่านก็จะได้เรียนรู้ว่าตัวเอง โอ้ ฉันดีนะ ฉันได้สอนคนได้ ฉันได้พาคนแจ้งในธรรม ฉันได้ยังประโยชน์ให้กับคน ตอบแทนผู้มีพระคุณ ฉันได้พาสรรพสัตว์พ้นวัฏฏะไม่เกิดอีก แต่รู้ไหม ความรู้ทั้งหมดนี้ มันเป็นความรู้ที่อยู่ในกระโถน มันเป็นความรู้ที่หยาบมากเลย ความรู้แบบนี้ ใครหนอจะเข้าใจที่พระอาจารย์สอน พระอาจารย์ไม่ได้มาสอนแค่มาหลงเรื่องแค่นี้นะ พาคนมารู้ธรรม พาคนรู้แจ้งธรรม พาคนปฏิบัติด้วยการฟังและตื่นรู้แจ้งในอาการปรุงแต่ง ความรู้แบบนี้เป็นความรู้ที่อยู่ในกระโถน เพราะงั้นเนี่ย พระอาจารย์ก็จะให้เขาได้เห็นวิสัยทัศน์มุมมองว่าพระอาจารย์มองยังไง มองโลกใบนี้ยังไง พระอาจารย์ไม่ได้มองโลกในแง่แห่งความเป็นกระโถน แต่พระอาจารย์มองเป็นเพียงสิ่งที่ไร้ค่า ไม่มีประโยชน์อะไรหรอก มันมีสิ่งที่เลอค่ากว่านี้ เนี่ย พาพวกเราออกมาสู่ความรู้ที่เลอค่ากว่าความรู้ในกระโถน พวกเราบอกว่าเราเป็นคนดี มันดีแค่ไหนก็อยู่ในกระโถน ดีก็อยู่ในกระโถน แม่นบ่ ชั่วก็อยู่ในกระโถนนี่แหละ รวยก็อยู่ในกระโถน แม่นบ่ แม่นไง จนก็อยู่ในกระโถน ผู้หญิงก็อยู่ในกระโถน ผู้ชายก็อยู่ในกระโถน ลัทธิต่างๆ ก็อยู่ในกระโถน ศาสนาต่างๆ ก็อยู่ในกระโถน ประเทศต่างๆ ก็อยู่ในกระโถน แบ่งแยกกันเข้าไปเหอะ แบ่งแยกอยู่ในกระโถน โลกแห่งกระโถน สัตว์โลกอาศัยอยู่กัน เหมือนกับไหปลาแดก ที่หมู่หนอนแย่งชิงกันอยู่ในไหปลาแดก มันก็มีคุณค่าสำหรับผู้ที่ยังหลงอยู่ในกระโถนแค่นั้นแหละ พระพุทธเจ้าทั้งหลายท่านไม่เห็นคุณค่าในกระโถนแล้ว พระอาจารย์ก็ไม่ได้เห็นคุณค่าอะไรในกระโถนแล้ว ผู้ใดอยากอยู่ในกระโถนมา เข้ามาอยู่ซะ ใครอยากอยู่ในกระโถนอีกทีนะ ให้มันจบซ่านนี่ พระอาจารย์จะมาเว้าให้พวกเราฟังซุมื้อ ซุมื้อ ซุมื้อจนตาย แน่นอน แต่การเว้าซุมื้อมันเว้าได้เฉพาะตรงนี้ พระอาจารย์จะต้องเว้าครั้งเดียวกระจายไปทั่วโลก นั่นแหละคือการเว้าที่สมบูรณ์ที่สุด แม่นบ่ การเว้าธรรมะครั้งเดียวนี่สามารถเฮ็ดให้คนทั้งโลกได้ยินหมด นั่นล่ะเลอค่า แม่นบ่ ฮู้บ่ ในโลกของกายละเอียด บ่แม่นโลกของกายมนุษย์ โลกของกายละเอียด พระอาจารย์บอกครั้งเดียวแค่นี้ มันดังไปทั่วเลย ดวงจิตทั้งหลายรับรู้ได้ ในขณะที่มนุษย์รับรู้ได้แค่นี้ ขนาดรับรู้ตรงแค่นี้ยังบ่เข้าใจอยู่ เพราะงั้นการเว้าธรรมะที่จะเป็นประโยชน์กับพวกเฮา ก็คือการเว้าให้ลงไปถึงจิต พระอาจารย์ต้องเว้าธรรมะลงไปถึงจิตพวกเฮา อธิบายแบบนี้ ฮู้บ่ว่าเวลาเฮาตาย สมมุติว่าพระอาจารย์เว้าธรรมะตอนนี้ สมมุตินะ สมมุติว่าพระอาจารย์เว้าบอกพวกเฮาว่า เฮาบ่แม่นมนุษย์นะ พวกเฮาฟังตัวนี้เข้าใจเด้อ พระอาจารย์บอกพวกเฮาไปตรงๆ เลย ว่าพวกเฮาบ่แม่นมนุษย์ เฮาบ่แม่นมนุษย์เลย เนี่ย เพิ่งไห้งากๆ ไป เห็นความบ่เป็นมนุษย์ พระอาจารย์บอกตรงปานใดเฮาก็บ่สนใจ ความจริงนี่ ระอาจารย์บอกตรงมาก เอ้า บ่สนใจ เอาใหม่นะ พวกเฮาบ่แม่นมนุษย์ มีผู้ใดสนใจบ่ พวกเฮาบ่แม่นมนุษย์ คันผู้ใดยังบ่สนใจธรรมะข้อนี้ พวกเฮาจะเกิดบ่จบบ่สิ้น พวกเฮาจะเวียนว่ายตายเกิดในวัฏฏะบ่จบบ่สิ้นเลย ความรู้นี่ ความจริงนี่ ไผก็เปลี่ยนบ่ได้ พวกเฮาบ่แม่นมนุษย์ พวกเฮาบ่ได้มีตัวตนอยู่จริงๆ โลกใบนี้มันเป็นโลกของรูปและก็นาม บ่มีหยังที่เป็นคนเป็นสัตว์ มีแต่รูป มีแต่นาม มันทำหน้าที่ บ่มีหยังเป็นเฮาสักอย่าง รูปก็บ่แม่นเฮา นามก็บ่เป็นเฮา พวกเฮามาแสวงหาสิ่งที่บ่แม่นเฮา โคตรโง่ พระอาจารย์เว้าตรงนี้บอกเฮา พวกเฮาบางคนอาจจะเข้าใจแล้วแจ้ง บางคนอาจจะเริ่มตกกระแส เริ่มจับหลักธรรมได้ เริ่มคลายตัวออก เบาโล่ง จนสุดท้ายแจ้งในธรรมก็ดี แต่ว่าฮู้บ่ ว่ามีคนอีกมากมายบ่ได้ฟังธรรมะนี้ ถึงแม้ว่าพระอาจารย์จะเริ่มเว้าธรรมะกระจายเสียงนี้ไปทั่วโลกให้คนได้ยิน ดีบ่ ดีมาก แต่มีวิธีดีมากกว่านั้นอีก แต่สิ่งที่พระอาจารย์เว้านี่สำหรับมนุษย์ฟัง เสียงนี่พระอาจารย์เว้าด้วยภาษาที่มนุษย์ฟังได้ มนุษย์ที่เป็นคนไทยนะ มนุษย์ที่บ่แม่นคนไทยก็ฟังบ่ได้อีก ฟังบ่เข้าใจอีกภาษานี่ แล้วสัตว์น้ำล่ะ พวกเฮานึกภาพว่าสัตว์น้ำ เขาจะฟังภาษานี่ฮู้เรื่องบ่ บ่ฮู้เรื่อง สัตว์น้ำก็เป็นจิตดวงหนึ่ง จิต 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 เต็มไปหมดเลย สัตว์บกก็เป็นจิต จิต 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 เต็มไปหมด สัตว์ใต้ดินก็เป็นจิต สัตว์ในอากาศก็เป็นจิต รวมความก็คือว่ามีแต่จิต มันบ่มีสัตว์ มีแต่จิตมาอาศัยอยู่ในนาม อยู่ในรูป มื้อนี้จะเว้าธรรมะละเอียด ช้าๆ ให้พวกเฮาฟัง เพราะว่ามื้อนี้มีความรู้สึกว่า โอ้ย อยากเว้าธรรมะในแบบที่พระอาจารย์อยากเว้านี่ล่ะ ผู้ใดฟังเข้าใจได้ก็สาธุ ผู้ใดฟังบ่เข้าใจก็บ่เป็นหยัง เดี๋ยวค่อยแจกเทปฟังต่อ พระอาจารย์เฮ็ดจั่งใดจึงจะตอบแทนพระคุณพระพุทธเจ้า แทนพวกเฮาได้ พระพุทธเจ้ามาดูแลพวกเฮา เช่น พวกเฮาแออัดยัดเยียดกันอยู่ในกระโถนเนี่ย กระโถนของรูปของนามเนี่ย แออัดกันอยู่ในกระโถนเนี่ย พวกเฮาเต็มไปหมด เบียดเบียนกันอยู่เนี่ย พระพุทธเจ้าต้องลงมาแค่ดวงจิตเดียวเข้าไปอยู่ในนี้ แล้วไปเล่นกับเฮา สอนพวกเฮาให้พ้น แล้วพวกเฮาจักคนจะเชื่อพระองค์ พระองค์บอกว่าเฮาบ่แม่นมนุษย์ เฮาบ่แม่นรูป เฮาบ่แม่นนามนั่นเอง พวกเฮามาหาหยังกัน พวกเฮามาหาอิหยังกัน บ่ต้องใช้สมองตอบ ตอบเดี๋ยวนี้ มาหาหยัง มาหาอิหยังในกระโถนนี่ มันมีอิหยังอยู่ในกระโถนนี่ที่อยากได้กันคักแท้ พระพุทธเจ้าต้องลงมาซอย มาบอกพวกเฮาออกจากกระโถน เรื่องง่ายๆ แค่นี้ เป็นหยังพวกเฮาคือจั่งบ่ออกจากกระโถนเอง เป็นหยังต้องให้พระพุทธเจ้าลงมาบอกให้เฮาออกจากกระโถน มันเรื่องง่ายๆ แค่นี้เอง มาหาอิหยังกัน คันบ่หลงสิ่งใดๆ ในกระโถนนี่ มันก็ออกได้แล้ว อันเฮาอยากได้อิหยังที่อยู่ในกระโถน ถามแหน่ อยากได้บ้านอยู่ในกระโถน พออยากได้แล้วมันก็ติดอยู่ในกระโถนแม่นบ่ อยากได้ที่ดินอยู่ในกระโถน มันก็ติดอยู่ในกระโถน อยากเป็นคนดี คนดีก็อยู่ในกระโถน อยากเป็นคนชั่ว คนชั่วก็อยู่ในกระโถน อยากสร้างนู่นสร้างนี่ มันก็สร้างอยู่ในกระโถน สุดท้ายก็มาอยู่ในกระโถน มาหลงทุกอย่างที่อยู่ในกระโถน แค่พวกเฮาอย่างโง่หลงใหลสิ่งใดๆ ในกระโถน เฮาก็ออกได้แล้ว ง่ายๆ แค่นี้ เรื่องง่ายๆ แค่นี้ล่ะ เป็นหยังเฮาคือเข้าใจบ่ได้ มันยากบ่ บ่ยากเลย โคตรง่ายเลย พระพุทธเจ้าต้องมาซอยพวกเฮา ซอยได้บ่ได้มากด้วย ติดอยู่ในกระโถนคือเก่าเต็มไปหมด แม่นบ่ แล้วพระเจ้าองค์ใหม่ก็มาอีก มาซอยเฮาออกจากกระโถนได้นิดเดียว เฮาก็ติดอยู่ในกระโถนคือเก่า จนซุมื้อนี้เฮาก็ยังติดอยู่ในกระโถนอยู่เลย พระพุทธเจ้ามาอุบัติจักว่าจักล้านรอบ เฮากลับบ่เคยออกจากกระโถนเลย นั่นหมายความว่าจั่งใด พวกเฮาสนใจบ่ สิ่งที่พระพุทธเจ้ามาบอกนี่ บ่ วิชาออกจากกระโถนก็คืออย่าไปยึดสิ่งใดๆ ในกระโถน ก็ออกได้แล้ว แค่นั้นแหละ ง่ายๆ เสื้อผ้าเป็นของที่อยู่ในกระโถน ถอดออกไป ร่างกายเป็นสิ่งที่อยู่ในกระโถน ถอดออกไป ความคิดเป็นของที่อยู่ในกระโถน ถอดความคิดทิ้งไว้ในกระโถน ถอดมโนภาพทิ้งไว้ในกระโถน ถอดอารมณ์ทิ้งไว้ในกระโถน ถอดความทรงจำไว้ในกระโถน ถอดอาการรู้ไว้ในกระโถน เรื่องง่ายๆ แค่เนี้ย เป็นหยังที่เฮ็ดบ่ได้ มันมีหยังในกระโถนที่อยากได้มันก็นะ ของที่กล่าวมาเมื่อสักครู่นี้เป็นของที่อยู่ในกระโถน เป็นหยังถึงต้องรักษาสิ่งที่อยู่ในกระโถนนี่ อยากได้สิ่งอยู่ในกระโถนไปด้วยบ่ ฮะ อยากได้อีหยังในกระโถน ถึงมาหากันนักหนา แม่นบ่แม่ใหญ่ มาหาหยังในกระโถน ซุมบักมี่บ่ ของแห้ง ของแห้ง ของเปียก มาหยัง มาหาผมขนเล็บฟันหนังในกระโถนนี่ หาไปหยัง เพราะฉะนั้นแล้ว การเว้าธรรมะแบบนี้ สัตว์บ่ได้ยิน ถึงได้ยินมันก็เข้าใจบ่ได้ เมื่อสัตว์บ่สามารถเข้าใจได้ สัตว์ทั้งหลาย ซึ่งเป็นดวงจิต ดวงจิตที่อาศัยอยู่ในภาชนะสันน้ำมหาศาลมาก ก็เป็นดวงจิต คือเฮา เฮาก็เป็นดวงจิตที่มาอาศัยอยู่ในภาชนะร่างกาย มีแต่ดวงจิตทั้งนั้นเลยอาศัยอยู่ในภาชนะต่างๆ เป็นเพื่อนเฮาทั้งหมดเลย ติดอยู่ในกระโถน สัตว์น้ำก็คือจิต สัตว์บกก็เป็นจิต สัตว์ใต้ดิน สัตว์ปีกเป็นจิตหมดเลย ติดอยู่ในกระโถน กระโถนก็แบ่งเป็นสัตว์น้ำ สัตว์บก สัตว์ปีก สัตว์ในอากาศ ในอวกาศ นี่อยู่ในกระโถนทั้งนั้นเลย จิตทั้งหลายติดอยู่ในรูปนามในกระโถน ประเด็นก็คือการที่พระอาจารย์เอาภาษามาเว้ากับมนุษย์ เป็นเพียงการสื่อสารแค่กับเศษฝุ่นของดวงจิต บ่จักกี่ดวงจิตเอง มันจะมีประโยชน์อิหยังได้มาก มีวิธีการให้มันมีประโยชน์ได้อยู่ก็จริง เดี๋ยวเว้าต่อ แต่การในอธิบายความรู้ให้กับดวงจิตที่อยู่ในกระโถนฟังแค่นิดเดียวเนี่ย มันบ่สามารถพาดวงจิตพ้นได้มหาศาล การเว้าแบบนี้มันอาศัยเสียง แต่ว่าพวกกายละเอียดอะ พวกกายละเอียด มันมีข้อแม้อยู่สองลักษณะ กายหยาบคือกายสามมิติ กายมนุษย์ กายสัตว์ กายละเอียดก็คือกายที่เป็นดวงวิญญาณ กายดวงวิญญาณนี่มันบ่ต้องอาศัยเสียงแบบมนุษย์ มันใช้แค่ความรู้สึกแผ่ถึงเลย ความรู้สึก ความรู้ เอาความรู้ที่เฮารู้แจ้งแผ่ออกไป ให้เขาได้รู้แจ้งตามว่าความบริสุทธิ์เป็นแบบนี้ นอกนั้นเป็นอาการปรุงแต่งยึดถือบ่ได้ เฮาคือความบริสุทธิ์แบบนี้ จงซึมซับความรู้นี้ สลายความหลงยึดรูปนามเดี๋ยวนี้เถิด มันบ่แม่นเฮา บ่แม่นของของเฮา กำหนดแผ่ด้วยจิตทีเดียวฟึบ เขาแจ้งทันทีเลย เขาบ่ต้องอาศัยการได้ยินเสียงคือจั่งมนุษย์เด้ กำหนดปึ้งทีเดียวแผ่ครอบมาเลย ดวงจิตมหาศาลเขาจะแจ้งสว่างไสวใสมาเลย ด้วยความรู้ที่บริบูรณ์ สมบูรณ์ บ่มีความสงสัยใดๆ ด้วย แต่แล้วเฮ็ดจั่งใดล่ะ มนุษย์กับสัตว์ เขาถึงจะพ้นได้ทีนี้ อุปมาว่า ดวงจิตทั้งหลายมีคุณลักษณะคือเป็นเนื้อเดียวกัน คล้ายๆ กับเฮาจะเฮ็ดให้น้ำในมหาสมุทรใส เฮาหยอดสารตัวหนึ่งลงไปในมหาสมุทร ปึ้ง น้ำในมหาสมุทรจะใสหมดเลย การเฮ็ดให้น้ำในขวดเนี่ย น้ำในขวดเนี่ยมันใส เฮาหยอดสารตัวหนึ่งเข้าไป ปึ้ง น้ำในขวดใสเลย เช่น อุปมาว่าคันน้ำในขวดเนี่ย มันถูกปกคลุมไปด้วยอาการปรุงแต่งมันเสีย เฮาแค่ฉีกสมมุตินี้ออกไป ปึ้ง มันจะเหลือแต่น้ำใสๆ ให้เฮาเห็นทันทีเลย นี่ใสแล้ว แล้วเฮ็ดจั่งใดน้ำในมหาสมุทรจะใสทั้งหมด เฮาเอาสารตัวหนึ่งไปใส่เข้าไป ปึ้ง น้ำจะใสหมดเลย นั่นหมายความว่าการที่จะเฮ็ดให้จิตตัวเฮาใสบริสุทธิ์ทั้งหมดพร้อมกัน คือการที่พวกเฮาจะต้องเอาความรู้แจ้งแผ่ออกไปให้ดวงจิต การที่จะซอยดวงจิตน่ะ มันอาศัยแค่จิตที่บริสุทธิ์แล้ว แจ้งแล้ว หมดสงสัยแล้ว แผ่ออกไปให้เขา ให้เขาได้ซึมซับความบริสุทธิ์นี่ แล้วเขาจะแจ้งทันที เขาจะบริสุทธิ์ทันที ง่ายๆ แบบนี้ แต่มนุษย์กับสัตว์ จะต้องอาศัยการเว้า สัตว์นี่หมดสิทธิ์เลย เว้าเท่าใดเขาก็บ่รู้เรื่อง แต่มนุษย์เนี่ย เว้า เว้า เว้าซุมื้อ มันก็ยังบ่รู้เรื่องอยู่ กว่าจะรู้เรื่องได้แต่ละคน มีแต่คำถาม แม่ใหญ่ขอถามอีกแน่ ถามหมดปี มื้อใดก็ถาม ถามจนเฒ่าแล้ว ยังบ่เซาถามอยู่ ถูกหลาย พระอาจารย์ตอนสมัยอยู่กับครูบาอาจารย์ ลูกศิษย์ลูกหามานั่งฟังธรรมะเต็ม พอเว้าธรรมะเสร็จ ถาม ผู้นี้ก็ถาม ถาม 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 ถามอยู่ประมาณ 2 ชั่วโมง ถามแต่เรื่องเก่านั่นแหละ มันถามปุ๊บตอบปั๊บ มันก็บ่บรรลุธรรมดอก ฮู้บ่ว่าถามมันก็บ่เฮ็ดให้บรรลุธรรม ตอบก็บ่เฮ็ดให้บรรลุธรรม ฮู้บ่ มันก็ถาม แล้วมันก็จำ จำ จำ มันบ่บรรลุธรรมดอก ถามจนเฒ่าแล้วหัวหงอกปานนี้แล้ว มันก็ถาม จับหลักธรรมบ่ได้ พระอาจารย์เห็นแล้วก็ โอ้ย สังเวช ถามมาเพิ่นก็ตอบไป ถามมาก็ตอบไป เป็นเสีย เป็นซุมื้อ ซุมื้อนี่ก็ทันได้บรรลุธรรมอยู่ มืดบอด จิตนี่มืดตื้อๆ เลยจิตอะ บ่มีประโยชน์เลย บ่ได้เห็นคุณค่าของการที่พวกเฮาเข้ามาศึกษาธรรมะในพระศาสนาจังเนี่ย เนี่ย พระอาจารย์บอกแบบนี้ เฮาบ่แม่นมนุษย์ เนี่ย ง่ายๆ แค่นี้เลย เฮาบ่แม่นมนุษย์ เฮาบ่เคยเกิดมาบนโลกใบนี้ ความเป็นมนุษย์เกิดขึ้นมาจากเฮาคิดกันเอาเอง เฮาคิดเอาเองว่าสิ่งนี้เอิ้นว่ากระโถน กระโถนจึงมีขึ้นมา เฮาคิดกันเอาเองว่านี่คือน้ำ น้ำจึงมีขึ้นมา เฮาคิดกันเอาเองว่านี่คือขาซ้าย ขาซ้ายจึงมีขึ้นมา เฮาคิดกันเอาเองว่าเฮาเป็นผู้หญิงผู้ชาย มีชื่อมีนามสกุล แม่นบ่ ตัวเฮาว่านามสกุลมีอยู่จริงๆ บ่ หรือว่าเฮาปั้นกันเอาเอง เดี๋ยวพระอาจารย์ไปเปลี่ยนนามสกุลแป๊บมื้อนี้ก็ได้ เดี๋ยวพระอาจารย์ก็สิเป็นนามสกุลใหม่ บ่มีผู้ใดฮู้จักแล้ว มันฮู้จักคือเก่านั่นแหละ ย่างเข้าหมู่บ้านเขาก็จำได้คือเก่านั่นแหละ แม่นบ่แม่น คือกัน จิตดวงนี้อาฆาตกับจิตดวงนี้ แม่นเจ้าจะไปอยู่ในรูปร่างใดก็ตามนะ มันตามล่าได้คือเก่าอะ ข้อยจำเจ้าได้ แม่นเฮาจะไปเกิดเป็นปลา ไปตามล่านี่ปลาตัวนั้นได้ หนีกันบ่พ้น บอกให้ เฮาจะไปเกิดเปลี่ยนภาชนะอิหยังก็ตามนะ เปลี่ยนชื่อใหม่ เปลี่ยนนามสกุลใหม่ เปลี่ยนรูปร่างใหม่ก็ตามนะ จิตมันรู้จักจิต เจ้าหนีกันบ่พ้นหรอก บอกให้ คันจิตนั่นมันตั้งด้วยความรู้นั่นแล้ว จิตนั่นจะเหนี่ยวนำให้เจออีกจิตหนึ่งทันทีเลย คันจิตมันรู้แจ้งว่ามันเป็นธาตุบริสุทธิ์ มันจะทิ้งทุกอย่างทันทีเลย และมันจะบ่เกิดด้วย จิตมันเป็นธาตุที่มันคล้ายๆ แผ่นดิสก์ ฮาร์ดดิสก์อะ ที่บันทึกข้อมูลน่ะ เมื่อพวกเฮาบันทึกข้อมูลความเป็นคน มันจะเกิดในภาชนะแห่งสัตว์ทันทีเลย เพราะมันจะดิ้นรนอยากมาเป็นคน และมันจะเป็นคนบ่ได้ เพราะมันจะต้องเกิดเป็นสัตว์ พวกเฮานี่โคตรโชคดีเลย ได้มาเกิดเป็นคนในยุคนี้ เพราะปกติเฮาเป็นแต่สัตว์ทั้งนั้นแหละ มาอาศัยอยู่ในกะลา ไอ้เนี่ย กระโถนเนี่ย แล้วก็หลงดีใจว่าฉันอยู่ในกระโถน ที่ยังหนอนที่อยู่ในนั่นแหละ ไหปลาแดกนั่นแหละ ดีใจว่าตัวเองอยู่ในไหปลาแดกได้ พระพุทธเจ้าสอนให้พวกเราออกมาจากโลกแห่งไหปลาแดก ออกมาจากกระโถน แม่นบ่ พระพุทธเจ้าสอนให้เราออกจากกระโถน ออกจากโลก โลกใบนี้เป็นของเปล่า บ่มีหยังมีคุณค่าเลย พระพุทธเจ้าสอน ผู้มืดบอดบ่รู้ การที่จะเฮ็ดให้พวกเราได้มีความรู้ แล้วพวกเราบ่เกิด จะต้องซอยพวกเราในขั้นสุดท้ายก่อน หมายความว่าใด หมายความว่าคันร่างกายเราตายปุ๊บ จิตเราออกจากร่างกายทันที เข้าใจเนาะ พอร่างกายตายปึ้ง จิตจะออกจากร่างกาย จิตของเราประกอบไปด้วยอาการปรุงแต่งปกคลุมเรา อาการที่มันยังจดจำว่าเป็นคน อาการที่มันยังคิด มันนึก มันมีอารมณ์ เคยเห็นพวกหนังผีบ่ ผีมันอาฆาต เวลามันตายแล้วมันก็อาฆาต ผีมันหลงอิหยัง ตายแล้วมันก็หลงแนวนั้นน่ะ ตอนเป็นคนมันหลงแบบใด ตายไปมันก็หลงแบบนั้น ตอนเป็นคนหวงบ้านหลังนี้ ตายไปจะกลายเป็นดวงวิญญาณหวงบ้านหลังนี้ มันบ่โดนดอก มันจะได้ภาชนะไข่สัตว์โผล่ในบริเวณนั้น มันกระโดดใส่เลย มันเกาะทันทีเลย กลายเป็นขี้ไก่เกี่ยมเรียบร้อยแล้ว มันบ่รู้ด้วยว่านั่นคือร่างกายขี้ไก่เกี่ยม มันรู้แต่ว่ากูจะได้เกิดแล้วตัวนี้ มันฟึบเข้าไปเลย จังหวะที่มันปฏิสนธิ ขณะจิตเดียวฟึบ ปฏิสนธิทันที ดวงจิตไปปฏิสนธิในรูปนาม ในรูปเรียบร้อยเลย ฝังเรียบร้อยแล้ว เซลล์แตกปุ๊บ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  นั่นละยึดเรียบร้อยแล้ว มันยึดแบบใด ที่แรกเขาเป็นเซลล์น้อยๆ เซลล์เดียว เป็นเซลล์ไข่เซลล์เดียว ถูกผสมเรียบร้อย ขณะนั้นเป็นเซลล์เดียวน้อยๆ พอดวงจิตไปปฏิสนธิปึ้ง ผสมปุ๊บ กลายเป็นดวงจิตวิญญาณขึ้นมาปึ้ง มันจะแตกเซลล์เป็นสอง สองเซลล์เนี่ย มันส่งกระแสยึดกันเรียบร้อยเลย กระแสนี่แปรสภาพเป็นหยัง เส้นประสาท เส้นเลือด เส้นสมอง เป็นเส้นเนื้อเยื่อ มันเกาะทันทีเลยเป็นเส้น แล้วก็แตกไปเป็นสี่ สี่ถึงมีเซลล์ แต่ละเซลล์นี่ต่อกันอีก มันเชื่อมกันอีก ด้วยเซลล์ประสาทยึดไว้หมด แตกเป็น 8 16 32 64 128 256 512 1024 ทวีคูณเป็น 2048 ทวีคูณไปเรื่อยๆ เป็นเซลล์อะ ใช้เวลาแค่ 1 ชั่วโมงแตกเป็นล้านๆ เซลล์ ทุกเซลล์ถูกเชื่อมถึงกันด้วยสัญญาความยึดมั่นถือมั่น เฮายึด เฮาส่งกระแสยึด เฮาเคยเห็นบ่ พระอาจารย์เห็นในตัวนี้เป็นของเล่นแล้ว เห็นเป็นเรื่องธรรมดาเลย เห็นไหม เนี่ย จิ้มตรงไหนมันก็รู้สึกเนี่ย เนี่ยมันมีจิตอยู่ทุกที่เลยเนี่ย เป็นจิตหมดเลยเนี่ย เป็นอาการรู้หมดเลยทุกส่วนเนี่ย เฮาก็บอกว่าของเฮาทันทีเลย เฮาเจ็บ นี่มือเฮา เฮาเจ็บทันทีเลย มันจะยึดทันทีเลยว่าเป็นมือเฮาทันที ทั้งๆ ที่มันบ่แม่นมือเฮา แต่มันหลงอาการ มันหลงว่าอาการนี่เป็นอาการของเฮา แล้วมันก็คิดให้ค่าว่าอาการนี่คือมือเฮานั่นเอง เอาแล้ว แม่ใหญ่ลาวตกเก้าอี้แล้ว แหมยิ้มปุ้ย แหมอาย ลาวจะตกเก้าอี้อยู่เมื่อกี้เนี่ย บ่เห็นลาวบ่ศอกตีลาวเนี่ย ผู้นั่งข้างอะ ลาวตกเก้าอี้คอหักว่าไง เอา ยากข้อยอีก นั่งหน้าบ่มัก ไปนั่งหลังจะได้หลับ เหลียวเพิ่นน่ะ เพิ่นจะไปแอบลี้อยู่ข้างหลังน่ะ เพิ่นจะได้หลับได้อะ เพิ่นคิดว่าเพิ่นจะพ้นสายตาพระอาจารย์น่ะ เพิ่นกินข้าวอิ่มแล้ว เพิ่นก็ง่วงตั๊ว ง่วงเด้ แฮ่งเว้าธรรมะซ่าๆ แฮ่งง่วงแล้ว มันบ่หยอกอะ จั่งซี้ล่ะ จะเว้าม่วนๆ แน่ก็บ่ได้ มันบังคับให้เว้าบ่ม่วนอีกแล้ว การเว้าธรรมะม่วนๆ นี่ เว้าอยู่ผู้เดียวอะดีที่สุด เว้าผู้เดียว บันทึกเทปไปเรื่อยๆ ให้ลาวได้เปิดฟังตอนลาวนอน ท่านพระอาจารย์จะเว้าธรรมะซ่าๆ นุ่มนวล พระอาจารย์มักเว้าธรรมะซ่าๆ นุ่มนวล ละเอียดละเอียดมากๆ แต่ก็เห็นภูมิจิตพวกเฮาเข้าใจบ่ได้ มันอยู่แต่ในกะลา มันเข้าใจบ่ได้ อาจารย์ก็ต้องมาลงมาเล่นกะลา เมื่อยกับการสอนธรรมะประเภทสอนผู้ที่อยู่ในกะลามาก มันเป็นความรู้ที่ต่ำมาก พระอาจารย์อยากเว้าเรื่องนี้ เรื่องไกลๆ บ่เกี่ยวกับกะลาเนี่ย เว้าไกลๆ เลย เรื่องความรู้พระพุทธเจ้านะ ม่วนดี ความรู้ที่ละเอียดมากๆ แต่ก็นั่นแหละ โดยความที่สงสารพวกเฮา ฮู้บ่ว่าเมื่อจิตแต่ละดวงอาศัยอยู่ในภาชนะต่างๆ มันจำกันได้ด้วยความรู้ที่อยู่ในจิต เช่น เมล็ดของทุเรียน เม็ดทุเรียนเนี่ย เม็ดทุเรียนเนี่ย มันเก็บความรู้หยังแน่ มันเก็บความรู้ของการเป็นต้นทุเรียนต้นใหญ่ไว้อยู่ในเมล็ด เมล็ดก็คือจิตนะ จิตเฮาก็คือเมล็ดของผลไม้นั่นแหละ เมล็ดของลำไย เมล็ดของลำไยเนาะ มันเก็บความรู้ของต้นลำไยในพื้นที่นั่น ในภูมิอากาศ ภูมิประเทศนั่น เก็บความรู้ทั้งหมด หล่อหลอมความรู้ของต้นลำไย หล่อหลอมความรู้ของต้นลำไย มากลายเป็นเมล็ดลำไย แล้วเมล็ดลำไยเมล็ดนี่แหละ มันรวบรวมข้อมูลทั้งหมดอยู่หั่นไปเรียบร้อยแล้ว พวกเฮาเมื่อได้ฟังธรรมะ จิตของพวกเฮาจะหล่อหลอมธรรมะอยู่ในจิต จิตเฮาจะกลายสภาพกลายเป็นธาตุบริสุทธิ์ เพราะมันหล่อหลอมความรู้ของจิตไว้อยู่ในเนื้อจิต และจิตนี่จะเป็นจิตที่มีคุณลักษณะแห่งธรรมะ คือมันจะรู้แจ้งในธรรมชาติตัวเอง มันจะบ่หลงยึดอิหยัง นี่คือคล้ายๆ เมล็ดลำไยที่มันหล่อหลอมความรู้นั่นในพื้นที่นั่น พื้นที่ที่มีพระพุทธศาสนา หมายถึงมีพระผู้ที่แตกฉานในธรรมมาเว้าธรรมะ ผู้ที่ได้มาฟังนั่น ดวงจิตเขาจะถูกหล่อหลอมให้มีคุณลักษณะแห่งเนื้อธาตุที่เป็นธรรม แล้วเป็นจิตที่จะบ่เกิด ส่วนจิตที่ไปอาศัยอยู่ในดินแดนต่างๆ บ่เคยได้ฟังธรรมเลย จะหล่อหลอมความชั่วแบบนั้น กลายเป็นดวงจิตที่มีแต่ความชั่ว ความเป็นตัวเป็นตน ความอวดดีอวดเก่ง เต็มไปหมดเลย เต็มโลก มีแค่น้อยมากที่ได้มาเจอครูบาอาจารย์ที่เป็นปราชญ์แตกฉานในธรรม แล้วหล่อหลอมความรู้กลายเป็นเนื้อจิต ที่มีแต่ความรู้เรื่องจิต เรื่องการบ่เกิด จิตแบบนี้หาได้ยากมากที่ได้มาหล่อหลอมความรู้ประเภทนี้ และพวกเฮาได้มาเกิดในประเทศไทย ยากบ่ โคตรยาก ได้มาเจอพุทธศาสนาล่ะ ยากบ่ โคตรยาก เราได้มาฟังธรรมะจากผู้ที่แตกฉานในธรรมอีก โคตรละยากเลย แล้วเฮาจะยังคงปล่อยให้โอกาสนี้มันเสียไป คือจั่งสมัยพุทธกาลก่อนบ่ พระพุทธเจ้ามาอุบัติตอนนั้น เฮาไปอยู่ไส เป็นหยังเฮาบ่แล่นตามความรู้นั้น หรือว่าเฮาแล่นหนีความรู้นั้น พระพุทธเจ้ามาอุบัติจักล้านพระองค์แล้ว เป็นหยังเฮาคือบ่เคยเจอเพิ่น เคยเข้าไปฟังธรรมเพิ่น หรือว่าเฮาแล่นหนีเพิ่นมาโดยตลอด แม่นบ่แม่น แม่นบ่ เพราะงั้นตอนนี้ ตอนนี้เสียงธรรมะนี่มันดังกระทบจิตเฮาตอนนี้ เฮาเข้าใจได้บ่ว่าที่มันกระทบอยู่ตอนนี้ มันรับรู้ของมันเอง แม่นบ่ ชัดบ่ ตอน เบิ่งดีๆ พระอาจารย์จะเว้าให้ช้าลง ให้พวกเฮาเห็นการกระทบ แล้วมันจะฮู้ตอนกระทบ พอบ่มีเสียงมันจะว่าง เบิ่งให้ดีเด้อ เบิ่งอยู่จิตเจ้าของให้ดีเด้อ พอมีเสียงกระทบอีกครั้ง มันจะรู้มาเอง แล้วมันจะว่างเอง แล้วตอนที่พระอาจารย์บ่เว้า เดี๋ยวมันจะคิดเอง ค่อยเบิ่งเด้อ สังเกตดีๆ ให้พวกเฮาหลับตา แล้วน้อม เบิ่งดีๆ เด้อ ตอนที่มันกระทบปึ้ง มันจะรู้เอง พอมันบ่มีเสียงกระทบ มันจะว่าง ค่อยเบิ่งได้ แต่เดี๋ยวสักพักมันจะเริ่มคิดขึ้นมาเอง เบิ่งดีๆ เด้อ คันผู้ใดเห็นได้ บรรลุธรรม สาธุด้วย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ผู้ใดเห็นชัดๆ บ้าง ยกมือขึ้น ผู้ใดเห็นว่าตัวเองนับ 10 บ้าง ฮะ ผู้ใดเห็นว่ามันนับ 10 บ้าง สาธุด้วย แต่ผู้ใดบ่เห็นหยังเลย บ่เข้าใจอิหยังเลย แสดงว่ามืดบอด นั่นล่ะ มืดบอด เห็นนับ 10 บ่ เห็นมันว่างบ่ ฮะ ตอนมีเสียงกระทบ มันรู้เองบ่ ฮะ ข้างหลัง ตอนบ่มีเสียงกระทบ มันว่างบ่ เห็นชัดบ่ มันรู้ แล้วก็ว่าง มันรู้ แล้วก็ว่าง มันรู้ แล้วก็ว่าง สักพักหนึ่งมันก็นับ 10 เอง แล้วมันก็ว่าง ส่วนผู้ใดบ่เข้าใจ บ่เห็น บ่ชัด มืดบอด แม่น คันเฮาเห็นมันนับ 10 แล้วมันคิดประมวลผลว่า เอ้า เมื่อใดพระอาจารย์จะเว้า 10 หรือเพิ่นจะบ่เว้า เห็นความคิดน่ะมันคิด มันสงสัย มันรอเลข 10 รอเสียงนี่ คันเฮาเห็นกระบวนการที่มันกำลังคิดแบบนี้ โอ้ย เจ้าคือผู้ที่เอิ้นว่าปัญญามาก จิตจะเริ่มเกิดปัญญามหาศาลขึ้นเรื่อยๆ นั่นแหละคืออุปนิสัยของจิตที่มีปัญญา เริ่มเห็น เริ่มเข้าใจ แล้วน้ำตาร่วงพร้อม คันผู้ใดเริ่มน้ำตาร่วงในขณะนั้นเมื่อสักครู่นี้ นั่นคือผู้ที่ตกกระแสความเป็นอริยบุคคลแล้ว เจ้าได้แล้วอริยบุคคลขั้นที่หนึ่ง เจ้าพ้นจากอบายแล้ว ล้านเปอร์เซ็นต์ด้วย นั่นแหละ แค่นั้นเลย พระอาจารย์เว้าชัดมาก แต่ผู้ใดฟังแล้วบ่รู้เรื่อง มืดตึ๊บ บ่ต้องมาถาม แม่นเจ้าจะเรียนจบด็อกเตอร์ เจ้าก็มืดบอด ความเป็นด็อกเตอร์ซ่อยหยังเฮาบ่ได้ แม่นจะบวชก็ลงหม้อนรก การบวชนั้นซ่อยหยังบ่ได้ แม่นจะรักษาศีลก็ลงหม้อนรก การรักษานิศีลนั้น มันบ่แม่นอธิศีล เป็นศีลปลอม เป็นศีลสมมุติ ศีลมีสองลักษณะ ศีลสมมุติกับศีลที่เป็นไปเพื่อวิมุตติ การรู้ รู้แบบมีเฮาไปรู้ กับรู้แบบธรรมชาติมันรู้เอง ต่างกันมาก โอกาสที่ได้พ้อ อุปมา โอกาสที่ได้พ้อพระพุทธเจ้าโคตรยากเลย แต่เฮากลับบ่เห็นคุณค่าของการได้พ้อพระพุทธเจ้า เอิ้นว่าโคตรเลวเลย เนี่ย พระอาจารย์แบ่งแบบนี้แหละ ถ้าแม่นพระอาจารย์พ้อพระพุทธเจ้า พระอาจารย์แล่นใส่เลย กระโดดเกาะขาบ่ปล่อยกันแล้วกันละ คันพ้อปราชญ์ผู้มีปัญญา พระอาจารย์จะบ่ปล่อยเลย พระอาจารย์จะนำตลอดเลย จนกว่าจะจบ จนกว่าจะแตกฉานคือจั่งเพิ่น พระอาจารย์บ่มีปล่อย แล้วพวกเฮาล่ะ เป็นประเภทใด เกิดมาเป็นมนุษย์โคตรยาก เกิดมาเจอพระศาสนาโคตรยาก เกิดมาเจอปราชญ์ผู้แตกฉานมาประกาศธรรมโคตรยาก จะปล่อยวะ จะปล่อยหรือบ่ปล่อย ฮะ จะปล่อยให้หลุดมือไปหรือว่าจะบ่ปล่อย นะ ถามหัวใจตัวเองดู ทุกอย่างขึ้นอยู่กับเฮา เช่น การที่เฮาจะพ้นจากวัฏฏะ พ้นจากทุกข์ เฮาจะต้องการเดินออกจากทุกข์ หรือว่าเฮารอให้ผู้ใดก็ได้มายกเฮาออกจากทุกข์เนี่ย เฮารอแบบประเภทใด แบบที่เขาจะมายกเฮาออกจากทุกข์ หรือเฮาจะออกจากทุกข์เอง นะ แต่ผู้ใดมายกเจ้าออกจากทุกข์ นี่คือกระโถน พวกเฮาเข้ามาอยู่ในกระโถนกันเอง แล้วเฮาจะหวังให้ผู้ใดเอาเฮาออกจากกระโถน พระพุทธเจ้ามาบอก เฮ้ย อยู่ในกระโถนทำไม ออกมาสิ ได้ยินไหม ออกมา การออกมาคืออย่าไปถืออะไร มันหนัก วางมันลงให้หมด แล้วมันจะเบา มันจะออกจากกระโถนได้ เฮ้ย ได้ยินไหมเนี่ย ออกจากกระโถนมาเดี๋ยวนี้ ยึดอะไร ยึดบ้านอยู่ขะน้อย ยึดทำไมบ้าน บ้านอยู่ในกระโถน เฮ้ย อย่าไปยึด มันอยู่ในกระโถน ออกมา แม่นบ่ ปราชญ์เพิ่นก็บอกจั่งซี้ตั๊ว มันจะไปยึดในกระโถนนั่นน่ะ ออกมา มันมีหยังในกระโถนนั่นน่ะ ออกมาเดี๋ยวนี้ บ้านข่อยว่าซั่น ใส่บ้านเจ้า อันนั้นมันกระโถน ไปอยากได้หยังบ้าน ข่อยบ่มีหม่องอยู่ ใส่ข่อยอยู่ไส พอเฮาเชื่อว่าเฮามีรูปร่าง เฮาจึงสร้างบ้านมาปกป้องรูปร่าง บ่ได้ปกป้องเฮาดอก เฮามาสร้างบ้านมาปกป้องรูปร่างนี่ แม่นบ่ คันเฮาบ่มีรูปร่างล่ะ เฮาจำเป็นต้องมีบ้านบ่ ผู้ใดสอนว่าเฮามีรูปร่าง ตอบ ผู้ใดสอน ฮะ พระพุทธเจ้าองค์ใดสอนว่าเฮามีรูปร่าง ตอบ ระหว่างเฮาจะเชื่อผู้อื่น จะเป็นไผก็ซ่างบนโลกใบนี้ กับเชื่อพระพุทธเจ้า เฮาจะเชื่อผู้ใด ไว้ พระอาจารย์นี่เชื่อพระพุทธเจ้าอย่างเดียวล่ะ เพิ่นจะพาไปไสไปนำหมดล่ะ เพิ่นบ่พาเฮาไปโง่ก็แล้วกันน่ะ เช่น ตอนที่เฮาทุกข์ ผู้ใดสร้างทุกข์ แล้วผู้ใดกำลังยึดทุกข์ ผู้ใดสร้างกระโถน แล้วผู้ใดกำลังยึดกระโถนเนี่ย สมมุติว่าพระอาจารย์ไปจับมาแบบนี้ แล้วพระอาจารย์ก็ว่า โอ้ย หนัก หนัก ซ่อยแหน่ มันหนัก พวกเฮาจะวางไหน ก็วางมันลง ก็ไปจับมาหาสแต็กเนี่ยซั่น เออ แม่นเว้ย โอ้ย ห่ามึงเอ้ย กูเพิ่งรู้ เออ แม่นเว้ย คือง่ายดอกวะ เจ้าก็ยังบ่บอกข่อยตั้งโดน คิดเองบ่เป็นบ่เนี่ย บ่ ต้องให้เขาบอก แม่นบ่ สร้างทุกข์ขึ้นมา โอ้ย หนัก ห่ามึงเอ้ย หนักตั๊ว เฮ็ดจั่งใดดี ซ่อยข่อยแหน่ มันก็หนักแล้ว ไปถือมาเฮ็ดหยังนั่นน่ะ ปล่อยมันตั๊ว เอาบ่ เออ โอ้ย มันเป็นแบบนี้นี่เอง ความเบา เพิ่งเข้าใจว่าความเบาเป็นแบบนี้ ห่ามึงเอ้ย เป็นแบกเอง ยึดเอง เอา มึงบอกว่าเจ้าของวางได้ ปล่อยได้แล้ว ดีใจหลาย มันดีใจหยัง เจ้าของยึดเอง ปล่อยเอง มึงยังมาเก่งหม่องใด โง่ปะ ผู้ใดเข้าใจสิ่งที่พระอาจารย์บอก สาธุนะ โง่ขนาดใด มันสร้างทุกข์ มันไห้งากๆ จำได้ว่าเจ้าของไห้งากๆ ตอนอยู่ในห้องส้วม ห้องน้ำ ไห้สะอิกสะอิกสะอิกอยู่ในห้องน้ำ จำได้ว่าตอนนั้นน่ะ เนี่ย เจ็บหลาย ทุกข์หลาย ผู้ใดสร้าง แล้วผู้ใดยึด ผู้ใดสร้างความทุกข์นั้น คิดเอง เพราะคิดก็ทุกข์ แล้วผู้ใดยึด เจ้าของยึดเอง สร้างเรื่องราวขึ้นมาเอง แล้วก็จมไปกับเรื่องราวนั่นเอง แล้วก็ทุกข์เอง แล้วก็ไห้งากๆ เอง แล้วก็ยากผู้อื่นหมดบ้านเอาโลด ห่ามึงเอ้ย โง่เนาะ มันคือหนักเถาะวะ เฮ็ดจั่งใด ข้อยจั่งสิเบา เจ้าเฮ็ดจั่งใด เจ้าคือจั่งเบา เจ้าเฮ็ดจั่งใด บอกข้อยแหน่ มึงก็ปล่อยตั๊ว ปล่อยหยัง ปล่อยมือ ปล่อยมือข้างใด มือข้างนี้ถือนั่นล่ะ อันนี้บ่ โอ้ย เข้าใจแล้ว มันปล่อยแบบนี้นี่เอง ห่ามึงเอ้ย พระอาจารย์เป็น ตอนที่อาจารย์ฮู้แจ้งธรรมก็เป็นจั่งซี้ล่ะ พระอาจารย์สอนธรรมะหลายคนมากบรรลุธรรมแบบนี้ล่ะ ตอนที่เขาแจ้งในธรรมเขาก็ โอ้ย เขาเพิ่งเข้าใจว่าการปล่อยวางเป็นแบบนี้ ว่าซั่น มันเบา มันโล่ง ว่าซั่น มันบ่เบาบ่โล่งจั่งใด มันแบกอยู่หั่นน่ะ อ้าว ทีนี้ต่อ มันเชื่อว่ามันเป็นคน มันเชื่อว่ามันเป็นคน เนี่ย มันเชื่อว่ามันเอี่ยม จิตดวงนี้เชื่อว่าตัวเองเป็นมนุษย์ ห่ามึงเอ้ย แล้วพอมันเป็นมนุษย์แล้วก็ต้องหาบ้านให้มันอยู่ หาบ้านให้มันอยู่ บ่ได้หาบ้านให้จิตอยู่เด้ เอาใหม่นะ ฟังให้ดีให้เข้าใจนะ เป็นหยังเราต้องสร้างบ้าน เพื่อเฮา หรือว่าเพื่อร่างกาย ตอบ เพื่อร่างกาย เพราะร่างกายนี่มันต้องการบ้านกันแดดกันฝนกันลม แต่ว่าจิตมันบ่ได้ต้องการกันแดดกันลม กันฝนกันลมเด้ จิตอะ จิตบ่มีรูปร่าง พวกเฮาเป็นธรรมชาติหนึ่งที่ใสมาก บริสุทธิ์มาก บ่ได้มีรูปร่างเลย โคตรบริสุทธิ์เลย แต่เฮากลับมาอาศัยอยู่ในรูปร่างนี่ พออาศัยรูปร่างนี่ก็ยาก หาเสื้อผ้าให้รูปร่างนี่ หาเสื้อมาเต็มตู้เลยทีนี้ หารองเท้ามาเต็มเลย หากระเป๋า เพื่อหยัง เพื่อให้รูปร่างนี่ แล้วก็หาบ้าน หาที่ดินเพื่อรูปร่างนี่ หากระดาษมาเยอะๆ ก็เพื่อรูปร่างนี่ ด่ากัน ทะเลาะกัน โกรธกัน เกลียดกัน จะตีกัน เพื่อหากระดาษมาเพื่อรูปร่างนี่ แล้วก็บอกว่าทุกข์หลาย ห่ามึงเอ้ย เป็นจิตอันเป็นธาตุบริสุทธิ์ กลับโง่มาอาศัยรูปร่าง แล้วก็วุ่นวายกับรูปร่าง แล้วพอรูปร่างกำลังสิตาย จะทุกข์อีก ไห้งางๆ อีก ซ่อยข้อยแหน่ ข้อยอยากพ้นทุกข์ ว่าซั่น เอ้า เอา อันนี้อันเดียวกันเลย เฮ้อ มันคือหนักเหรอวะ ข้อยคือทุกข์แท้ ซ่อยข้อยแหน่ ห่ามึงเอ้ย ยกหาสแต็กจั่งซั่น มันหนักเหรอ ปล่อยลง อ๋อ เป็นแบบนี้นี่เอง ความเบา ความโล่ง ว่าซั่น เย้ย จิตบ่เคยมีรูปร่าง กลับมายึดรูปร่างว่าเป็นเจ้าของ แล้วก็อยากพ้นจากความเป็นมนุษย์ พ้นจากวัฏฏะบ่เกิดอีก แล้วจะได้กลับมาเป็นธาตุบริสุทธิ์คือเก่า รวมความแล้วพอปล่อย พอบรรลุธรรมได้ พ้นออกมาจากความเป็นรูปร่างได้แล้ว โอ้ย เบาโล่งจังเลย สบาย ฉันสบายมากเลย ฉันโล่ง ฉันสบาย ฉันไม่เกิดแล้ว เฮ้ย ตอนบ่ทันได้หยิบอันนี้มันก็สบายอยู่แล้ว พอไปหยิบขึ้นมาก็บอกว่าหนัก พอปล่อยวางได้ก็บอก โอ้ย ฉันพ้นแล้ว ฉันสบายแล้ว ว่าซั่น เดี๋ยวเห็นในความโง่ตลอดสายเอาโลด โง่ไปจับเอง โง่ไปแบกเอง โง่ไปปล่อยเอง โง่ดีใจว่าตัวเองปล่อยได้แล้ว โง่ตลอดสายเลย เอ้า เข้าใจบ่ เข้าใจก็สาธุซะ เข้าใจบ่แม่ใหญ่ สร้างทุกข์ขึ้นมาเอง คิดจนทุกข์ คิดแล้วก็ทุกข์ พอทุกข์แล้วก็อยากพ้นทุกข์ แล้วพยายามปล่อยวางทุกข์ เอาใหม่นะ เข้าใจให้ได้ เอาใหม่นะ เข้าใจดีๆนะ ง่ายๆแค่เนี้ย ตอนนี้เฮาก็สบายอยู่แล้วเนาะ นั่งสบายๆเลยเนาะ สักพักหนึ่งก็คิด เป็นหยังเขาจังบ่มาหาเฮา เนี่ยมันเริ่มคิดเด้ มันเริ่มต้นจากคิด เป็นหยังเขาก็จังบ่มาหาเฮา เขาบ่คิดฮอดเฮาบ่ เอาแล้ว เป็นหยังลูกก็บ่มาหา เขาบ่มาหา เป็นหยังเขาก็บ่มาหา นี่อยู่ผู้เดียวเด้นี่ จักมันบอกกับผู้ใด สักพักมันเริ่มอารมณ์บ่ดี หงุดหงิด เริ่มอารมณ์บ่ดี หงุดหงิด เริ่มบ่พอใจอย่างรุนแรง เพราะผ่านไปหลายอาทิตย์แล้ว บ่มาหาเลย เงียบกิ๊บ สงสัยเขาลืมเฮาไปแล้ว สงสัยเขาบ่ฮักเฮาแล้ว เฮาบ่มีคุณค่าหรอก เฮาจักสิอยู่ในโลกใบนี้ไปเฮ็ดหยัง เฮามันไร้ค่า เฮาเป็นคนบ่ดี มาหมดสามปี เฮ็ดให้เจ้าของทุกข์ วันนี้คิดเด้นี่ คิดเพื่อให้เจ้าของทุกข์ แม่นบ่ คิดแล้วเป็นไง ทุกข์นี่ แล้วคิดหาสแต็กหยัง บ่รู้ ก็ย้อนอยากทุกข์นี่ล่ะ มันจะได้รู้ว่ากูทุกข์ ผู้ใดรู้ มันไม่มีผู้ใดรู้หรอก มีเจ้าของฮู้ อยู่ผู้เดียว มันก็เริ่มคิด เฮาเป็นคนบ่ดี เฮาบ่มีคุณค่าแล้ว จบ จัดการตัวเองดีกว่า เขาคงบ่รู้หรอก ถึงเขารู้ก็สายไปเสียแล้ว เกิดชาติหน้าจะได้พ้อกันอีก กูจองล้างจองเวรจองกรรม กูซังมึงหลาย กูเกลียดมึงคัก อีห่าบักปอบ เริ่มแล้ว มันมาหมดสามปี เริ่มเครียด อารมณ์บ่ดี นี่นั่งอยู่ผู้เดียวเด้นี่ อยู่ผู้เดียว จากที่สบายๆก็เริ่มบ่สบายย้อนคิด พอคิดปุ๊บก็เริ่มทุกข์ เมื่อเริ่มคิดปรุงแต่งก็เริ่มเกิดอารมณ์สุขทุกข์ พอเริ่มอารมณ์ทุกข์ ทุกข์ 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 คือมันก็คิด แฮ่งทุกข์แฮ่งคิด แฮ่งคิดก็เกิดทุกข์ แฮ่งทุกข์แฮ่งคิด แฮ่งคิดก็เกิดทุกข์ วนเป็นวัฏฏะ เขาบ่ฮักเฮา เขาบ่สนใจเฮาแล้ว ชีวิตนี้บ่มีค่าแล้ว เกิดมาเพื่อหยัง เริ่มสะอื้น เริ่มไห้อยู่ผู้เดียว เขามาซื้อของก็บ่ขายแล้ว กูปิดร้าน กูบ่ขาย กูจะบ่กินข้าวกินน้ำ เขามาเอิ้นกินตำบักหุ่ง กูก็บ่ไป กูจะได้ทุกข์คักๆ ผู้ใดสร้างทุกข์ บ่มีผู้ใดสร้าง มันคิดเอง มันบ้า มันคิดขึ้นมา แล้วมันก็เป็นบ้า แล้วมันก็เริ่มทุกข์ พอทุกข์มันก็คิด พอคิดมันก็ทุกข์ พอทุกข์มันก็คิด มันบ่มีหม่องไป มันก็ซื้อเหล้า ซื้อยามาดูด มากิน มันจะได้ทุกข์กว่าเก่า พอทุกข์กว่าเก่าแล้วมันก็คิดมาอีก ทีนี้บ่ได้นอนเหมือนคืน น้ำตาก็เต็มหน่วยตา เลือดไหลพร้อม ผมก็บ่ได้ล้างกระเซอะกระเซิง หน้าตาก็ยังผีบ้านี่ทีนี้ ผู้ใดจะเข้ามาซื้อของในร้าน กูบ่ขาย กูปิด กูเลิก ทำลายเจ้าของ มาม่าก็บ่กินแล้ว บ่กินหยังสักอย่าง ปล่อยมันจ่อยตายโลด ทุกข์มากๆ เขา ไปเคลียร์โทรศัพท์ เคลียร์ไปเคลียร์มา เพื่อจะมีผู้มาซ่อยได้ ไปพ้อพระอาจารย์ธีระ พระไร้นาม เหตุพ้นทุกข์ได้เพราะรู้ พอจิ้มปุ๊บ ทุกขาสแต็กหยัง มันบ่แม่นของเฮา พอได้ยินกัน เอ้า ห่าเอ้ย กูทุกข์ กูคิดเองตัวนี่ พ้นทุกข์จ้อย ดีใจหลายว่าตัวเองพ้นทุกข์ได้แล้ว ห่าเอ้ย เจ้าของคิดเอง แม่นบ่ คิดเองจนเป็นทุกข์เอง แล้วก็เห็นว่าเจ้าของคิด ก็เลยเลิกคิด ก็เลยพ้นทุกข์ แล้วก็บอกว่าเจ้าของพ้นทุกข์แล้ว ห่าเอ้ย บ่ได้ห่าหยังจักอย่างเลย อยู่ซื่อๆ ก็สบายอยู่แล้ว เข้าใจไป เข้าใจชีวิตผู้ที่อยู่ในกระโถนบ่ มันสร้างทุกข์ขึ้นมาเอง แล้วมันก็วุ่นวายเอง แล้วมันก็เดือดร้อนเอง แล้วมันก็บอกว่ามันพ้นได้แล้ว มันก็ยังอยู่ในกระโถนคือเก่าอยู่ มีประโยชน์หยัง ปากคือแซ่บแต่ว่า อาการแซ่บนี่มีผู้ใดเป็นเจ้าของบ่ อยากได้บ่ เดี๋ยวข้อยให้ไปแซ่บ มันบ่มีผู้ใดเป็นเจ้าของ อยากได้แซ่บไปเฮ็ดหยัง มันก็แค่แซ่บ กินหลายก็อ้วน นี่แซ่บไปเพื่อหยัง แซ่บเพื่ออ้วนบ่ เข้าใจไป เอาสาธุซะ แค่นั้นล่ะ ธรรมะ อย่าโง่เด้อทีนี้เด้อ ยกตัวอย่างการโง่ให้เห็นเอาเด้อ มื้อนี้ โง่บ่ เออ โง่เนาะ อย่าโง่เด้อ สมัยเป็นสาวผมยาว สักพักหนึ่งก็เริ่มเสียใจ กลายเป็นสาวผมสั้น สักพักหนึ่งก็เริ่มเสียใจอีก โกนหัวแม่งโลด สักพักหนึ่งอยู่บ้านบ่ได้หรอก กูไปอยู่วัดดีกว่า สักพักหนึ่งก็มาห่มผ้าเหลืองนั่งอยู่นี่แหละ ลองเบิ่งซะแล้ว ชีวิตมันเหมือนกับการเดินทางของพวกเรากลับมาหม่องเก่า เข็มนาฬิกามันเริ่มต้นจากศูนย์ มันก็เริ่มย่าง 1 นาที ย่าง 2 นาที ย่าง 3 นาที ย่างไปเรื่อย 1 ชั่วโมง 2 ชั่วโมง ย่างไปเรื่อยนะ แล้วมันก็กลับมาหม่องเก่า ห่าเอ้ย ย่างไปหาสแต็กหยังเนี่ย ย่างเพื่อกลับมาหาหม่องเก่า เข้าใจบ่ ผู้ใดเข้าใจสาธุด้วย การเดินทางมันได้หยังจากการเดินทาง ผู้ใดตอบได้ สาธุ เอ้า ตอบ การเดินทางทั้งหมดนี่ เดินทางเพื่อมากลับสู่จุดเริ่มต้น มันได้อิหยังจากการเดินทาง เอาตอบ ผู้ใดตอบได้ พระอาจารย์สาธุด้วย ฮะ เอาพื้น เดี๋ยวค่อยตอบ เอาพื้นแล้ว ยกมือหน่อยแล้ว ผู้ใดตอบได้ ผู้ใดตอบได้ พระอาจารย์ให้เทปหนึ่งเครื่อง เร็ว การเดินทางทั้งหมด เราเดินทางเพื่อมากลับมาสู่จุดเริ่มต้น เพื่อหยัง ได้หยัง ได้อะไร ไม่หลงทางพ้นทุกข์ ได้ความรู้คือไม่หลงทางพ้นทุกข์ ไม่หลงทางพ้นทุกข์ ก็รู้เรื่อง ฮะ ได้ความรู้จากพระอาจารย์ ฮะ ได้ทุกข์ เฮ้ย เกือบโดน เกือบบอกโดนใจเราทุกคนเนี่ย คันตอบอีกนิดนึงมันโดนใจ หากอธิบายดีๆ ก็น่าจะโดนไปอีก การเดินทางตั้งแต่หนึ่งก้าว สองก้าว กลับมาเลย จะเว้าถึงวัฏฏะนะ เกิดชาติที่หนึ่ง ชาติสอง ชาติสาม อะไรไปเลยนะ จนสุดท้าย มาจุดเริ่มต้นคือบรรลุธรรม หรือเอิ้นว่าได้พ้นจากการเกิดตายแล้ว การเดินทางทั้งหมดเนี่ย เพื่อให้ได้อิหยัง ได้ความรู้ แต่ความรู้ประเภทใด ความรู้ที่ว่าได้รู้จักทุกข์ อันนี้เห็นทุกข์ ได้รู้จักทุกข์ เฮาได้รู้จักทุกข์ อันนี้คือกระบวนการของทุกข์ทั้งนั้นเลย เป็นโลกของการปรุงแต่ง เพื่อมากลับสู่จุดเริ่มต้น เฮาได้เห็นทุกข์ มันเป็นความรู้ ความรู้เนี่ยว่าได้รู้จักทุกข์ ได้เกิดความรู้เพื่อให้รู้จักทุกข์ เมื่อรู้จักทุกข์แล้วมันจะบ่ไปยึดทุกข์อีกแล้ว เช่น พระอาจารย์รู้จักทุกข์แล้วตอนนี้ เพราะพระอาจารย์ปล่อย พระอาจารย์ถึงเข้าใจ นี่เองคือทุกข์ ทุกข์ย้อน พระอาจารย์ดันไปโง่ยึดมันเอง แบกมันเอง มันจึงทุกข์ พอปล่อยได้ โอ้ย นี่เอง เฮาโง่เอง เฮาโง่ไปยึดมันเอง ไปแบกมันเอง เก่งบ่ เก่งบ่ บ่ โง่ มันบ่ได้เก่งเลย มันบ่ยึดบ่จับตั้งแต่ทีแรกนั่นแหละ มันดีแล้ว แต่ว่ามันดีอีกอย่างหนึ่งคือมันได้รู้จักว่า โอ้ มันทุกข์ย้อนเฮาไปยึดนี่เอง อ๋อ นี่เองเอิ้นว่าปล่อยวาง โอ้ เข้าใจแล้ว ว่าซั่น แล้วได้หยัง บ่ได้หยัง ได้กลับเป็นคือเก่า เป็นจิต คืออย่างเฮาเดินทางจากศูนย์ กลับมาสู่ศูนย์ ได้หยัง ได้เรียนรู้ทุกข์ ทุกข์ควรกำหนดรู้ เราจึงมาเรียนรู้ ตอนนี้ได้เรียนรู้แล้ว เราได้เห็นแล้ว เราจะไม่กลับไปเดินเพื่อทุกข์อีกต่อไปแล้ว เราหยุดแล้ว อ่ะ สาธุซะ เฮาบ่เคยเกิดมาบนโลกใบนี้หรอก เฮาบ่เคยเป็นมนุษย์ คันเฮายังเข้าใจว่าเฮาเป็นมนุษย์ เฮาก็ยังเป็นแบบนี้อยู่ เฮ็ดจั่งใดยังจะพ้น เฮ็ดจั่งใดยังจะบ่เกิด เฮ็ดจั่งใดยังจะบ่ทุกข์ เฮ็ดอิหยังก็วางลงตั๊ว เอ้า แค่นี้บ่ เออ แค่นี้แหละ อันเดียวกัน เอา สาธุซะ ชัดบ่ เฮาเป็นธาตุบริสุทธิ์ จิตเป็นธาตุบริสุทธิ์ เฮาบ่ได้มีรูปร่าง แต่ตอนนี้เฮามายึดรูปร่าง แม่นบ่ เฮายึดแล้ว ยึด เจ้ายึดกระโถนหาสแต็กหยัง ข้อยบ่รู้ ข้อยวางก่อน โอ้ย ข้อยเพิ่งเข้าใจว่าข้อยยึดกระโถน อ้าว สาธุซะ เข้าใจไป แม่ชี ข้อยเป็นแม่ชี เดี๋ยวเจ้าก็หนักแล้ว เจ้าวางมันลงซะ นั่นแหละ เจ้าจะเบา พระอาจารย์เป็นพระ มันพระหม่องใดเดี๋ยวนี้ มันแค่มาใส่เสื้อผ้า ลองแก้เสื้อผ้าออกเบิ่งเปียง คือกันกับพวกเจ้านั่นแหละ บ่ต่างกันเลย แม่นบ่ อย่าไปยึดเด้อ อย่าไปเป็นอิหยังเลย นั่นแหละ มันเลิศ พวกเฮาเป็นจิต เป็นธาตุบริสุทธิ์ พวกเฮาสร้างอาการมากมายมา แล้วพวกเฮาก็วุ่นวายกับอาการ พระอาจารย์สร้างเสียงนี่ขึ้นมา และพระอาจารย์ก็อาศัยเสียงนี่เว้า พระอาจารย์อาศัยเสียงเว้าตลอดเวลา พอพระอาจารย์ตื่นขึ้นมา พระอาจารย์ก็เริ่มคิด เอ๊ะ ทันได้ฮอดตี 4 ตั๊วนี่ เอ้า เฮาคือจั่งนอนตื่นไวแท้วะ อ๋อ สงสัยเฮานอนอิ่มแล้ว อ๋อ อันนี้ตี 3:50 เอง อีกตั้ง 10 นาที เอ๊ะ นอนต่อก่อนนะ อุ้ย อีก 10 นาทีหนึ่งตื่นโลด ลุกก่อนดีกว่า เออ ถอดหมวกก่อน เออ เดี๋ยวจะต้องลุกไปเข้าห้องน้ำ จั่งค่อยกลับมาใหม่ จั่งค่อยเปลี่ยนผ้าเนาะ เดี๋ยวจั่งค่อยย่างไปเข้าห้องน้ำ แปรงแข้วอีกครั้งหนึ่ง เว้าอยู่ผู้เดียว แม่นบ่ หามึงเอ้ย เว้าผู้เดียวตัวนี้ ผู้ใดเห็นแบบนี้ สาธุ เอา สาธุซะ ชัดบ่ สักพักหนึ่งแก เอ๊ะ ตอนเที่ยงกินข้าวกับอิหยังดีน้อ ห่อข้าวอยู่วัดไปกิน เอ๊ะ กินแค่นี้แหละ ได้กับข้าวหลายอยู่ คิดอยู่ผู้เดียวแม่นบ่ เป็นบ้าเนาะ เอ๊ะ มื้อแลงกินข้าวกับหยังดี กับข้าวก็จะหมดแล้ว ฮู้จั่งซี้เอามาหลายกว่านี้ก็ดี แม่นบ่ เอาสาธุซะ ให้เห็นเด้อ คิดอยู่ผู้เดียว แม่นบ่ เออ คิดอยู่ผู้เดียว เฮาบ่ได้มีรูปร่างหรอก แต่ความคิดมันก็ทำหน้าที่ของมัน ถ้าเฮาแค่เห็นว่า เอ้า ทั้งหมดนี่เฮาคิดตัวนี้ เฮ้ย ทุกอย่าง เฮากำลังเล่นอยู่กับอนาคตตัวนี้ ตอนนี้ทันได้ถึงตอนเที่ยงเลย และทันได้ถึงตอนแลง แต่เฮาดันคิดถึงตอนเที่ยงตอนแลงนี่ เฮาเล่นกับอนาคตตัวนี้ เฮาเล่นอยู่กับโลกของการปรุงแต่งตัวนี้ เอ้า เฮาบ่เคยฮู้จักปัจจุบันเลยตัวนี้ อ๋อ นี่เองคือปัจจุบัน อ๋อ ตอนนี้ตัวนี้ เฮากำลังคิดอยู่ตัวนี้ เอาอีกแล้ว เว้าอยู่ผู้เดียวอีกแล้ว แม่นบ่ เอา สาธุซะ เข้าใจบ่ เข้าใจบ่ เข้าใจให้ได้เด้อ ถ้าเฮาเห็นตัวปัจจุบันว่าเฮากำลังเว้าอยู่นี่ มันจะหยุดเว้าทันทีเลย เฮามาหลงอยู่แค่นี้ล่ะ แต่ละมื้อ แต่ละมื้อมีแค่นี้ พอได้กินข้าวเช้าแล้ว เอ๊ะ ตอนเที่ยงจะกินอิหยังดี เอ๊ะ น่าจะเอามาหลายๆ จะได้กินอิ่มพอดี โอ้ย ลืมเสียดาย ลืมซุปบักมี่ โอ้ย เอาซุปบักมี่มานำก็จะพอดีเนาะ อ่ะ พระอาจารย์ชอบธรรมะหนึ่ง เป็นธรรมะที่ ป๊า คือฮ้อนแท้วะ อากาศมันก็บ่เคยจ่มหรอก อากาศก็บ่เคยเว้า ร่างกายมันก็เหงื่อออกของมัน แต่มันกลับคิด ฮ้อนแท้วะ ฮ้อนเว้ย ฮ้อนเหลือเกิน ฮ้อนแล้วเจ้าจะโวยวายไปเพื่อหยัง อยากให้แดดมันเบาบางกว่านี้บ่ เมื่อเฮาเกิดมาบนโลกใบนี้ มันจะต้องได้เจอสภาวะจั่งซี้ เอิ้นว่าฮ้อนบ้าง หนาวบ้าง เย็นบ้าง เฉยๆ บ้าง ความที่เฮาเป็นแบบนี้ มันเป็นแบบนี้แหละ มันเป็นความเป็นปกติของธรรมชาติที่มันจะต้องเป็น เช่น ธรรมชาติของน้ำมันก็เป็นของเหลว เดี๋ยวมันเหลว มันไหลไปไหลมาได้ของเหลว แต่ว่าเมื่อมันไปอยู่ในสภาวะที่เอิ้นว่าห้องเย็น มันจะกลายเป็นน้ำแข็ง มันจะกลายเป็นน้ำแข็งขึ้นมาทันทีเลย น้ำของเหลวเนี่ย มันแปรสภาพได้ย้อนหยัง ย้อนสิ่งแวดล้อมเฮ็ดให้มันแปรสภาพ น้ำเนี่ย สรุปแล้วน้ำเนี่ย มันเป็นของเหลวก็ได้ เป็นของแข็งก็ได้ เป็นแก๊สก็ได้ น้ำเนี่ย เป็นแก๊สก็ได้ เป็นเมฆก็ได้ น้ำเนี่ย มันคือแปรสภาพได้หลายอย่างแท้ มันเป็นหยังคืออยากแปรสภาพเป็นหลายอย่าง เพราะหยัง มันต้องการแปรสภาพเป็นหลายอย่างบ่ บ่ มันแปรสภาพไปตามเหตุปัจจัย ตรงนี้เข้าใจบ่ ธรรมชาติจิตเฮาก็เป็นเช่นนั้น ธรรมชาติของจิตเฮามันแปรสภาพเป็นของเหลว เนี่ย ธรรมชาติของน้ำเนี่ยแปรสภาพเป็นของเหลว แล้วมันจะแปรสภาพเป็นของแข็งก็ได้ เวลามันไปอยู่ในพื้นที่เหตุปัจจัยที่มันเย็น มันจะแปรสภาพเป็นของแข็ง แล้วมันก็แปรสภาพเป็นระเหย เป็นไอน้ำก็ได้ เมื่อมันเจอความร้อนมากๆ กลายเป็นไอน้ำ แล้วมันจะแปรสภาพกลายเป็นก้อนเมฆก็ได้ แล้วมันแปรสภาพหยดลงมาเป็นเม็ดน้ำอีกครั้งหนึ่งก็ได้ การเปลี่ยนแปลงของน้ำเนี่ย มันเปลี่ยนแปลงทั้งหมดเนี่ยเพื่ออิหยัง มันบ่ได้บอกว่ามันต้องการเป็นแบบใด แต่มันจะเปลี่ยนแปลงไปตามเหตุปัจจัยของมัน มันเปลี่ยนแปลงทั้งหมดเนี่ยมันได้อิหยัง มันได้เรียนรู้ว่าตัวมันแปรสภาพเป็นหลากหลายลักษณะได้ตามเหตุปัจจัย ทุกอย่างที่มันเป็นนั่นบ่เคยมีอยู่จริง เป็นแค่การเปลี่ยนแปลงของธรรมชาติของธาตุที่มันเปลี่ยนไปตามเหตุปัจจัยของมัน เช่น เมื่อมีเครื่องมือบางอย่างมาแปรสภาพน้ำนี่ ดึงไฮโดรเจนออก ดึงไฮโดรเจนออกสองส่วน มันจะเหลือแต่ออกซิเจนอย่างเดียวน้ำนี่ มันจะบ่เหลือน้ำแล้ว มันจะกลายเป็นออกซิเจนแทน มันแปรสภาพได้ทุกรูปแบบนะ ไอ้เนี่ย ธรรมชาติมันเป็นแบบนี้ มันมีผู้ใดเป็นเจ้าของมันบ่ แล้วมันเคยทุกข์บ่ น้ำเนี่ย น้ำมันบ่เคยทุกข์ มันจะเป็นอิหยังก็ได้ ตามแต่เหตุปัจจัยจะพามันเป็น แต่สุดท้ายแล้ว มันจะสลายไปหมด ซุมื้อนี้ สุดท้ายมันจะสลายไปบ่เหลือหยัง จิตพวกเฮาสร้างอาการแปรสภาพไปเรื่อยเลย พวกเฮาเริ่มต้นจากบ่ได้มีรูปร่าง แล้วพวกเฮาก็เริ่มอาศัยอาการบางอย่างเอิ้นว่าอาการรู้ เกิดเป็นรูปร่างของดวงจิตขึ้นมา แล้วดวงจิตเฮาก็เริ่มกระเพื่อมสร้างอาการคิดขึ้นมา